टोके काटा कोला रे कबाट कबाट बंद कर दे करी আসুছি বে কাটা এলা টকি काटा कोला गर्मी तर काटा करते रहलास टिक टक बुक बक डुक डक बुक बका खा लागी रेला मारा मारी করবা रहलास তুই জানোস কি রে কইরু मारा मारी रहलास की হ্যাঁ মারা মারি রে ভাই जुआई केने गाला ए जुआई तोर का जारी गोटे आनतली रे আরে কোন বাবু हैं तोर का जारी गोट कटाई देली बोले बोयराटा केंताटा हो আরে কোন हैं আরে কোন আনলো काय गोटे 60 पॉइंट आनतली तोर का जे चटा रे बोकवा देखसु হ্যাঁ বাবু মা হ্যাঁ মা हैं এটা তোরা আগে মুই এ রে এবার দেখ পায়েল খাইটা পাইলা তোকে খাইটা পাইলা তোকে এ হচ্ছে হরম চদে খাই গো দাদি আরে লাগিবনি মো জীবনটা বরবাদ হয়ে যাচ্ছে বরবাদ ও বাবু খাইটা আরে লাগিবনি মো জীবনটা বরবাদ হয়ে যাচ্ছে বরবাদ খাইটা বরবাদ হইলা এই হরম চদে কো ছাড়িবি না তুই খাইটা কর এই হরম এ আরাম দাদি তো ताके काय तू जानलो असस की रे नाही ताके तू जानलो असस की কই जातनी मार देलन रोटराट बुटपाट डिग डक हैं बाबू। काईटा डाबू তুমি কিছু জানি না काईटा तू जानलो असस বাবু काट जानलो न जानवा तोर माहिती मिলাই देली की तू किसी जानस नाही बाबू বলছলা তারি লাগিবনি हां মো আজ বরবাদ হয়ে যাচ্ছে বরবাদ বাবু সে হচ্ছে মোর স্ত্রী মোর স্ত্রী তাই লাগিবনি সময় মু ছাড়পত্র দেই ঘরটু মারি মারি বার করে দিয়েছিলি এই হরম জাতি লাগিবনি ও বাবু আর লাগি হ্যাঁ এই হরম জাতি মো ছাড়িবি জীবন মারি পেলে पिलर पड़ गया तो काय सोड छाडलात की अंतर पिला समा डुक डुका एकाने मारने बुझते काटायला तुम्ही ठोके কেমন হর লাগবনি মো জীবনটা বরবাদ হয়ে যাচ্ছে বরবাদ काय सारू कांतार बरबादेला तो काय মারি দেবি ए पिला तो कहते का तू यार। सरदा की रे घोटेकार बोलबुल 2 यार बोलबुल 3 आरेला देख नाही तो काय एतक मारा मारे सरदा धरलास की रे ए टगना का एतक का तक मारा मारे सरदा धरलास जाके नाही तक मारी देलान दे मुझे क्षमा कर दिया संभव मुझे क्षमा कर दिया ক্ষমাপণ তোমাকে बहुत बड़ा बोली थी ক্ষমাপণ তোমাকে দেবি निदान बोयाई गेला तरे कोई बोल पिला काय टायला तो पतार उतारो मारी मारी काय मोरा देऊ सुटंता पासार रे
कायला তুই বেশ তো ভুল করলু তুই তো কাই কোতরা তুমি পচারো নইলে জীবনরে মারি দেবি শুনবার নাই বুঝ পচারো মা তাকে পচারো আরে মারি কর দেখ তোর মারি কর দেখ চুপচাপ রহ তোকে একা লাত নাই কিন্তু তুই দুইটা মাইজি সময় বললিস নি জুটা খাও অরন চিড়া রুটি খায় বাঘ মোড়া কার বুলাত বাঁচারবি দেখ টকির বুল রইলে টকিকে মারবি পিলার বুল রইলে তোকে মারবি দেখ হ্যাঁ হ্যাঁ কার বুলাত বাঁচারবি তোকে এ টকি सेंटर रे सेंटर लगिया সম্ভব মতে ক্ষমা করে দিও সম্ভব মতে ক্ষমা করে দিও ମୋର ବହୁତ ବଡ଼ ଭୁଲ ଯାଇଛି ମୋ ପ୍ରେମକୁ ବୁଝି ନ ପାରି ସେଇ ଜଣେ ଗୁଣ୍ଡା ବଦମାସ ସହିତ ମୋ ପ୍ରେମ ସମ୍ପର୍କରେ ଥିଲି ଶେଷରେ ସେ ବି ମତେ ଧୋକା ଦେଇଦେଲେ ସମ୍ଭବ କ୍ଷମା କ୍ଷମା ମୁଁ ତମକୁ ଠିକ ଅଛି ମୁଁ ତମକୁ କ୍ଷମା ଦେଉଛି ମାତ୍ର ଏ ଘରେ ଚାକରାଣୀ ହୋଇ ରହିବୁ ସେ ଗୁଣ୍ଡା ବଦମାସ ମୋ ବାପା ମାଙ୍କୁ କିଡନାପ କରି କୋଉଠି ଲୁଚାଇ ରଖିଛି ए टकी ମତେ ଟିକେ ସାହାଯ୍ୟ କର ସମ୍ଭବ ମତେ ସାହାଯ୍ୟ କର सुन का देखनी कुंडन ना उंडा पिला संगाई बेटा संगाई बोलान जे घर साकरा हिसाब रे संगाई बोलान काय बोलुस ने हां ঠিক আছে বাপু ठीक আছে का हे दे के दिन गला पर तीनटा पुडी मार देबी तो डायरेक्ट रख साकरा नि पर ना रख किना मुई आसी हां टेंशन न कर किना ଭଉଣୀ ए पिला ମତେ କ୍ଷମା କରିଦିଅ मानला रे ମୋ ପାଇଁ ବୋଲି ତୁମ ସାଥେ ସମ୍ଭବ ତମକୁ ଗରିବ ମାରି ପାର କରିଥିଲେ ଏ ଘରେ ଚାକରାଣୀ ହୋଇ ରହିବୁ କ୍ଷମା କରିଦିଅ अरे भौणे দুই বইনি বই তার ডিসচার্জ কোনটা পড়লি কোনটা সারলি মুইয়া কা জানি চিতা না এলানি কোনটা পোটা কোনটা সান্ডা চিতে কি না এলানি देखनी गोट की मूर्ति आका